ބޮޑުތަކުރުފާނުގެ ޅަ ޒުވާން އުމުރުފުޅު. މުޙައްމަދު ތަކުރުފާނުގެ ޅަ ޒުވާން އުމުރުފުޅުގަ ބޭދާޅީ އެދުރު ކަލޭފާނުގެ ރަނގަޅު ޚާދިމަކު ކަމުގަ 4 އަހަރު ވަންދެން ހުންނެވި. މި ހުންނެވި ހުންނެވުމުގަ މުޙައްމަދު ތަކުރުފާނަށް ރީތިކޮށް ޤުރުއާން ކިޔަވާން ވިދާޅުވާން ދަސްކޮށްދެއްވާ، މައުލޫދު، ޞަލަވާތް، ފާތިޙާ، ނަޙްވު އުނގަންނަވައިދެއްވާ، ކަނޑިޔާ ލޮންސި ޖެހުމާ، ތީރާ ސާޅަނގައިގެ ހެވިކަމަށް ފައްޓަވާ، ހެވިކަން އުނގެނިގެން އަމާޒް ބަޑީގެ ހުރިހާ ކަމެއް ދަސްކޮށްދެއްވި. ފިލާއަޅާ ދަތުރުކޮށް ހަދާނެ ނިޔަމިކަމުގެ ޢިލްމާ، ހޮޅިބަހާ ސޯޅިޔާ ބަސް ދަސްކޮށްދެއްވާ، ބަނޑު މުސާރަޔަށް ބައްދާ މޮޅުވާނެ ގޮތުގެ އުކުޅުތައް ވެސް އުނގަންނަވައިދެއްވި. ބޭދާޅީގަ ކިޔަވާ އެކި އެކި ހުނަރުތައް އުނގެނި ނިމުނުއިރު، މުޙައްމަދު ތަކުރުފާނަކީ ފުރިހަމަ އިސްކޮޅެއް ހުރެފަ، ހަށިހެޔޮވަރު ބުރުސޫރަ ރީތި ބާރުގަދަ ޒުވާނެއް. ހެވިކަމުގަ އެދުރު ކަލޭގެފާނުގެ ތަރުބިޔަތު ލިބިފަވާ ވަރަކީ، އެކި ފަރާތްފަރާތުން ހަތަރު ފަސް މީހުން ކަނޑިޔާ ލޮންސި ހިފައިގެން އެއްފަހަރާ އައިސް ދިމާކޮށްގެން ވެސް އައްޑަނައެއް ނެތި، އެތިފަހަރެއް އޭނާގެ ގަޔަށް އަރާނެ ތަންވަޅެއް ނުދައްކަވާ، އޭނާގެ ކަނޑިން ނިންމަވާނެ ތަންވަޅު ހޯއްދެވުން. ދުނި ޖެއްސެވުމުގަ ވެސް އެދުރު ކަލޭގެފާނު އަމާޒު ފަތްގަނޑު ދައްކަވާ، ދުނި ޖައްސަވާނެ ގޮތް ކިޔުއްވައިދެއްވީމަ، އެތަން ހިސާބަކަށް ދުރަށް ގޮސް، ދުނިދަނޑީގަ ދުނި ރުވާ، ވާންކުރައްވާ، ސީދާ ކުރައްވާފަ، ފުލުފުލުގަ އެތައް ދުންޏެއް ފޮނުއްވާލައްވާއިރު، އެއިން ދުންޏެއް އެންމެ އިންޗިއެއްވެސް އަމާޒުން ކަސިޔާރުވެގެނެއް ނުދޭ. ފަތުއަޑު ކިޔާފަ ގަޔާދިމާއިން އަންނަ ދުނިން ނެއްޓިގަންނަވަނީވެސް އެހާމެ ކުޅަދާނަ ކަމާއެކުގަ. އޭނާގެ ހުޝިޔާރުކަމާމެދު އެދުރު ކަލޭގެފާނުވެސް ހުންނަވަނީ ބަސްހުއްޓޭވަރުވެފަ.